와, 첫눈 오늘날 딱이네. 어디 가세요? 나무 가지러 갑니다. 장작? 네. 진짜 여기 계셨던 분 같은데요? 여기 살고 있는 것 같아요. 절에 원래 부먹으로 계셨던 분 같아요. 여기 살고 있는 것 같아요. 아, 저희 오늘 첫눈인데 굉장히 펑펑 와요. 근데 저희 장작을 떼거든요. 그래서 장작을 조금 준비를 해놔야 눈 내릴 때 따뜻하게 지낼 수 있을 것 같아서 장작 거사님들이 오셔서 지금 장작 가지러 가고 있거든요. 한번 따라가 볼까요? 여기가 지금 저희 저기 처자들은 장작 쌓는 처자들. 여기는 저희가 코로나 때문에 이렇게 야외 법당을 차려서 야외에서 참배할 수 있게 했어요. 야외에서 이렇게 참배를 할 수 있습니다. 코로나가 빨리 끝나야 될 텐데 첫눈이 굉장히 크게 오죠? 뽀드득 뽀드득 소리가 납니다. 터널을 지나서 뽀드득 뽀드득 종소리도 한번 듣고 산신각. 지금 눈이 정말 많이 오거든요. 날씨도 포근하지는 않아요. 제 발자국을 한번 찍어볼까요? 거꾸로 갈까? 이렇게 뒤를 보면서 발자국도 한번 찍어보고 자, 봉화산사. 저기 거사님들이 스님이 많이 좀 편찮으셔가지고 스님이 좀 편찮으시거든요. 팔을 많이 써서 팔에 그 회전판이 찢어졌대요. 그래서 거사님들이 오셔가지고 오늘 장작을 날르고 이따가 이제 패줄 거예요. 일단 장작만 날라놔도 그 떼기가 수월하거든요. 우리 거사님들 장작 피는 것 좀 볼게요. 안 되네. 됐다. 일하시다가 커피 한 잔 꿀맛이죠? 네. 이것이 커피냐 꿀이냐. 우리 스님이 살았다 그러고 계세요. 두 줄 다 치웠어요, 스님. 네? 총 4줄이었는데 네. 두 줄은 치웠고. 알고 세 줄인 줄 알았더니만 네 줄이네. 뒤에 한 줄이 더 있네. 그래도 다행히 첫눈이 이렇게 와줘서 이따 눈을 쓸면 될 것 같아요. 네. 너무 한방눈이 오면 축축해서 쓰러지지가 않거든요. 이것도 눈이어서 미끄러워요. 조심하셔야 돼요. 네. 어우, 옷 다 젖겠다. 방석에 젖어서. 괜찮습니다. 따뜻하게 지내시길 바랍니다. 감사합니다. 카메라도 숲길을 먹는구나. 야, 진짜 이런 눈 진짜 오랜만에 보네. 재작년에도 뭐 봄에 한번 조금 먹고 그리고 안 왔죠? 카메라를 닦아야 될 것 같아요. 선생님이 이거사를 위해서 이걸 사놓은 거 넣으신 것 같죠? 이거 제 것 같아요. 임자 만난 것 같은데요? 기계도 주인을 잘 만나야 빛을 가라는 거예요. 스님의 성견지명으로
그러니까 스님이 자꾸 힘드시니까 이제 기계를, 이게 힘 빌려요. 네, 기계 힘을 빌려서 요령껏 하시고 싶으신 거죠. 이따가 그래서 맛있는 뭐지? 파스타인데 바나나 호두크림 파스타 해주신대요. 나중에 혼자 와서 싹 배워가지고 레시피를. 그리고 정말 나중에 맨 나중에 그 칼칼하게 해주시는 게 아주 일미예요. 주지스님은 참 좋으시겠습니다. 왜요? 그런 것도 자주 먹고 네, 눈도 보고 원할 때마다 복이 많아요. 이게 사실 장작이 진작 말랐을 때 들어갔어야 되는데 거의 조금 많이 상해서 화력이 조금 약하기는 할 거예요. 금방 타지 싶어요, 선생님. 네, 맞아요. 그렇긴 해요. 따라가야지. 아, 그러면 커피 갖고 온 거는 그럼 요걸 뒤집어서 앉으세요. 그럼 덜 젖었지 않을까? 틀면 될 것 같아요. 거사님, 이것 좀 들어주세요. 좋다 이거. 커피 날릴 때. 카페 할 때 이거 갖고 배달일을 가면. 네, 우리 카페 수자부살님이 옛날에 왜 그 경운기 가고 그러면 애들하고 막 경운기 뒤에 막 꽁무니 쫓아서 막 뛰어가고 그랬잖아요. 그거 생각난다. 저 앞에 가서 제가 치워드릴게요. 네? 나갈 수 있어요. 진짜요? 진짜 한방눈이다 이제. 오. 그러니까요. 이런 눈 진짜 오랜만이죠, 대구에서는. 네, 정말 오랜만이에요. 집에 좀 이따 가는 건 뭐 걱정은 난도 하고. 이거 다 쓸고 가셔야 돼요. 하여튼 저 밑에 보세요. 아, 손실이다. 어제 주신 장갑을 갖고 왔어야 되는 건데. 우리 마을. 마을이 하얗게 덮였어요. 안 추우세요? 땀이 나네요. 잠깐만요. 이렇게 숙여보세요. 밀짚모자에 눈이 쌓였어요. 꼬맹이들하고 같이 살 때는 여기서 맨날 뒹굴고 학교를 뒹굴면서 갔어요. 무슨 밑에? 진짜 뽀드득뽀드득 소리가 나네요. 바람이 안 불어서 풍경 소리가 안 난다. 간판도. 이번에는 그 애들 졸업하는데 장학금을 그냥 계좌이체로 하기로 했어요. 그 코로나 때문에 가지 않고. 장학금을 계속 주시니까. 일단 단체 사진 한번 찍어야겠다. 이렇게 펑펑 눈이 아침부터 오기는 쉽지 않거든요. 밤새 내려가지고 끝에 있고. 네, 쌓여 있고. 요거 좋아요. 거선님 벌써 가셨어요? 네. 저기 봉화산사 전경입니다. 아직 못 치운 이런 것들이 있고. 진짜 저 거선님 너무 빠르시다. 저 지영 거선님도 본명 있어요? 그냥 지영 해도 되겠는데? 저번에 받았는데 은혜사에서 그 정도. 연구사를 없는 걸로. 본명을 물어봐야겠다.
오, 벌써 다 내렸네. 이제 그거 타고 한 바퀴 돌아야겠네요. 네? 리프트. 오, 이거 이쁘다. 우리 스님이 맨날 앉아 계시더니. 더워요?